ปีนี้คือเป็นยอดไวแท้เนาะ ไปเบิ่งอีกต้นหนึ่งพี่น้อง ต้นนี้เอาขี้งัวใส่ แล้วก็ใส่ปุ๋ยสูตร 15 ตลอดทั้งปีนะครับ กำลังติดลูก ปีนี้ให้ลูกเร็ว เร็วกว่าปีที่แล้ว ผมลองเบิ่งซื่อๆดอกพี่น้อง ว่าการที่เฮาดูแลใส่ปุ๋ย ใส่ขี้งัวดูแลให้น้ำดีๆแล้ว ปีนี้สิได้กินเร็วบ่ ผลก็ปรากฏว่าได้กินเร็วนะครับ อีกประมาณเดือนหนึ่งก็คือสิได้เฮ็ดแจ่วกินส้มอยู่เนาะครับเนาะ